今晡日店肚个生理當好吼。 哈？ 你無帶𠊎賰个飯兜仔轉來啊？ 係賣淨了啊？ 都賣淨了啦。媽，歹勢。 做麼摎𠊎講歹勢啊？ 無啦，其實係飯兜仔還有賰一隻，毋過𠊎在轉來个路項，分路口个該隻阿婆仔。 你摎飯兜仔分阿婆？恁樣當好啊！該表示哦，𠊎講个話你都有聽欸。社會分𫣆恁多，𫣆就愛回饋分社會。你摎飯兜仔分阿婆，也係一件好事啊！毋使摎𠊎講歹勢啦。轉來，轉來，轉來。回來，回來，回來。你哪久愛轉來？你哪久愛轉來？你哪久愛轉來？你何時要回來？你何時要回來？你何時要回來？目珠，目珠，目珠。眼睛，眼睛，眼睛。老妹个目珠又大又圓。老妹个目珠又大又圓。老妹个目珠又大又圓。妹妹的眼睛又大又圓。妹妹的眼睛又大又圓。妹妹的眼睛又大又圓。定定仔，定定仔，定定仔。慢慢地，慢慢地，慢慢地。你定定仔食，𠊎會等你。你定定仔食，𠊎會等你。你定定仔食，𠊎會等你。你慢慢吃，我會等你。你慢慢吃，我會等你。你慢慢吃，我會等你。生理，生理，生理。生意，生意，生意。今晡日个生理當好。今晡日个生理當好。今晡日个生理當好。今天的生意很好。今天的生意很好。今天的生意很好。恁樣，恁樣，恁樣。這樣，這樣，這樣。這隻字係毋係恁樣寫？這隻字係毋係恁樣寫？這隻字係毋係恁樣寫？這個字是不是這樣寫？這個字是不是這樣寫？這個字是不是這樣寫？ 你有想愛來上班哦？也當苦呢，2點鐘來呢。 𠊎毋驚辛苦啦。 無啦，你還細毋免讀書啊，專心好好讀書啦，書讀好正做事啦。 請問你兜有欠人無？ 無。